เป็นจังได๋พี่น้องเอ๋ย ได้หลายบ่พี่น้องเอ๋ย เอาคือว่าไข่แขก มาเร็วๆ มาเบิ่งเห็ด 59 ดอกเด้อ ป้า แต่ว่ามันอยากบาน ผลงานทุกคนเนี่ย ทำสถิติแล้วนะ 59 ดอก น้ำ 60 โลมันมีไข่นะ ป้าทุกคนน่ะสามตา จ้า อย่าจ้า ผลงานวันนี้ดูสิ อันนี้ตอนเช้า สิ ป้า ป้า เออ เบิ่ง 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 เตะกลก้านตัวเฮา มีแต่เห็ดละโงกเลยว่าต้อยบ่ เอ้า เจ้าคือเอาเห็ดเผิ่งอย่างอันนี้นะ บ่ อันนี้นะ บ่ ทางลุ่มมัน ทางลุ่มก็มีอยู่ แต่ว่ามันมีแต่หว่างอันนี้ เห็ดเผิ่งมันกินได้หมดนั่นแหละ มีแต่เห็ดละโงกทางนี้ ป๊า เฮาน่ะได้หมู่น้อยๆ ได้จุ่ม ได้ เออ 3 กระดอก อันนี้ก่อน พอเก่ง นี่ข้างเฮือนนี่นะ ข้างบันไดโลด อันนี้ระว่างใดนะ นี่ อันสวนแตง สวนแตงเขานั้น สวนแตงปลูกใหม่นั้น หม่องเฮาเคยกอบ ที่เฮาบอกเจ้าว่านี่ เออ สิเฮาเก็บเป็น คือจังหวะได้เห็ดละโงกขาวตะกี้ เห็ดละโงกขาวในหั่นน่ะ 13 ดอก และมาบาดนี้แหละ รอบเช้าน่ะมาจอบแล้วได้บ่เห็น และรอบเที่ยงแล้วมาน่ะยืนสับลาบอ้อมไว้อยู่ อันนี้เห็ดนี่นะ อู้ คิดว่าเห็ดปวก และบ้านนาโมง บ้าน เฮ้ย นี่บอกว่าสิ เออ อันทั้งลุ่มน่ะเห็ดเผิ่งเห็ดรวมบ่ เออ และบ้านนาโมงมื้อเช้านี่ บ้านนาโมงมา นี่มานี่ ท้ายเอาไปเบิดแล้วว่าซั่น บ้านนาโมงบ่นี่ เออ บ้านนาโมงมา ห้างเฮากับปันห้างแตน เออ มื้อนั้นข่อย แตนกระตอดเพิ่น ว่าตอนเฮาอยู่ห้วยแดงนะ ทางมันผู้ชายสองคนเฮ็ดไอ้เอื้อ มันแผลอยู่เดียวค่อยนั่น เออ เฮ็ดไอ้เอื้อไอ้น้ำอยู่ทางอัน ทางห้วยแดง มันไข่เลย คือมาไวแท้ บ่ได้ฮอดครับ อันเฮาก็ลงคลิปเดียว คลิปสองกำลังตัด โอ้ เคยสิฮอดหมื่นแล้วบ่จ๊ะ ให้น้องได้ ให้น้องได้หมื่นเด้ 800,000 บ่ เฮ้ย แต่คลิปขายเด้อ ตั้งแต่หาเห็ดมาบ่เคยได้เห็ดเนาะเฮ้ย บ่เคยได้แตกหมื่นก็แตกหมื่นให้น้องแน่ คลิปซ่ามื้อนี้ เออ โอ้ย คลิปเก็บเห็ดปวกนะ เฮาลง 7 โมง จนบ้า คลิปนี้จะกระแตกหมื่น เมื่อวานยังว่าเพลีย หิวข้าวแล้วชวนน้ำมา แล้วว่าปะ พากันอัน มันยิง มัน อีโมจิ ลงรูปซื่อๆ ว่าพากันเข้าไปเบิ่งในนี่ ไปเลาะเบิ่งเห็ดปวกว่ะ เออ แล้วก็มาเลย พัดไปจอบเบิ่งอีกปะ ในหม่องอัน 13 ดอกนั่น หม่องข้อยเคยเอานั่นว่าซั่น หม่องข้อยจะบอก ข้อยบอกเจ้านั่น ได้นั่น แลปาโลยืนเฮ็ดสาบลาบอยู่ปะ มื้อนี้คันว่าไปจอบแล้วแม่นเห็นบ่ในใส่ ย่างมาน้ำทางแล้วมันไข่คือไข่ไก่นี่ อันเจ้าเห็นทุ่งนาอยู่พุ้นบ่เอ้ยสิ อ๋อ นั่นนี่นะ 5,700 เลย เดี๋ยว ไฮ่นาอยู่ลุ่มนั่นในหม่องอัน ในไสวะ ทางลุ่มปู๊ด ทางลุ่มนั่นน่ะ อ่ะ เห็ดละโงก มาเบิ่งในนี่ 59 ดอก 7,000 ปลาย 7-8 สิแตกแล้ว สิไปทางใดนั่นน่ะ ฮอดหมื่นถ้ามันยิ่ง ขึ้นมาแต่ดำนาบ่ หญิงมาเบิ่งหญิง จะอยากได้แก่นใหญ่ค่อยบ่ อย่างก่อนอย่าง แตน แตน แตนก้นก้านสีเหลือง นี่ คันนาบ่ฮุบน่ะ คันบ่ปกน่ะมันเฮ็ดแก้ว 59 ดอกเลย มือนะมันมือใส่หน้าเฮาเกือบ มึงฮู้บ่ว่าอยู่ในไสน้อย กินยาแก้แพ้นั้นนะ น้อย เออ จะแพ้แล้วนี่นั่น สวนแตง แตงใส่ นี่ กูเข้าไปแล้วเมื่อวานนี่ มื้อวานกู มื้อเช้ากูก็เข้าไป บ่เห็น บัดขามาน่ะเห็น ยังว่า ข้างเฮือน ข้างเฮือนโมเดิร์น กูเข้าไปแล้วเมื่อวานนี้ เอามื้อวานเฮ้ย อันนี้ของมื้อเช้า ข้อยจอบมาปีแล้วมันบ่ออกมา ปีนี้มันออกแล้ว อันนั้นมันเป็นเรื่องของเมื่อวาน แต่ว่าเมื่อกี้นี่บ้านนาโมกมาเลยเนาะ เขากำลังเขา เขากำลังย่างไปไหนนี่ เขาเห็นน่ะบ่จ๊ะ รถบ้านนาโมง อ้าว ฝากมาไว้ยัง สี่ห้า เขาจะมาจอดไว้นี่ เขาจะว่าฝากรถพี่น้องอันแม่ปิ้นแหละ เออ ร้านเราน่ะบ่จ๊ะ จังว่า กับที่บ้านเขาวันหนึ่งก็ลงไปเป็น 10 เฮ้ย เอ็งเห็นจนเอ็งสิเป็นลม เฮ้ย อันเห็ดละโงกนะ ยืนเฮ็ดสาบลาบอ้อมไว้ เด้อจ้า ช่วงหนาวนะ จักมันเป็น คันมันอันเห็นเห็ดแล้วจักมันเป็นอิหยัง เฮาน่ะเห็นแต่หมู่ละห้าดอก หกดอก ตุ้ย ข้างสวนแตงนี่ มันบ่ได้สัญญาณ สวนแตง สวนแตงพ่อสีแดงสีดำนั่น ขึ้นมาแต่ดำนะ เขาย่างไป เจ้าสิไปหาเห็ดบ่ วกอันนี้ด้วย นี่ดิ วันใหม่เนี่ยกำลังออกบ่ ไปๆ เฮาก็จะเอาเห็ดเมือชำระเนาะทุกคน สี่ห้าหกคน ทุกคนมาฮอดเฮือนแล้ว ตอนนี้กำลังสิคัดแยกเห็ดปวก กับมื้อเช้านี่ก็งามอยู่ แต่ตอนนี้ก็เริ่มบานเริ่มหยังแล้วเนาะ เพราะว่าพากันได้แล้วก็เอาเห็ดมาไว้ แล้วก็ไปต่อ แล้วก็หมานเห็ดละโงกนี่พี่น้อง โชคโงก มันเริ่มบานแล้วนี่ มือก็ใหญ่ขึ้น ใหญ่ขึ้น มือก็ใหญ่ขึ้นบาดนี่ เจ้าเป็นจังใด อันนี้ก็จะเป็นเห็ดรวมทุกคน เห็ดไข่ มื้อเช้านี่หมานแฮง มื้อเช้านี่ก็เห็ดไข่นะก็จิ้มเอา จิ้มเอากับเห็ดละโงก เห็ดเผิ้งซาดเนาะ ตัวนี้นะ สรุปแล้วมื้อนี้เฮาก็ได้สามตาพี่น้อง แต่ว่าเห็ดละโงกเฮานี่ โอ้ย เป็นไฮไลท์เลยล่ะทุกคนเนาะ ไฮไลท์เลยเห็ดละโงกเนี่ย ก็คือ 59 ดอกนี่ คือมันจะบ่แม่นว่าดอกบานเบิดเด้ทุกคน มันจะเป็นไข่นี่ เห็นบ่นี่ คือไข่งูนี่เนาะเฮ้ย เบิ่งเนี่ยทุกคน เนี่ย คือไข่งูนี่ แล้วก็มีดอกบานพร้อมจังซี่ นี่ บ่าวน้ำเพิ่นกำลังจกออกมา เอาจกออกมาถ่า เบิ่งมือข่อยในเฮือจกเอาน่ะ กำก็ยังมีได้ เดี๋ยว เรียงให้มันสวยๆก่อนพี่น้องเนาะ แล้วเราก็จะสิมาขูดมาอะไรกัน มาเด้อทุกคน มาซอยบ่าวน้ำเด้อพี่น้องเอ้ย เบิ่งในมือกับไข่ มือกับไข่กับหยัง เห็ดละโงกขาว เห็ดละโงกขาวอยู่ทางพี่ โอ้ย หัก อันนี้เหลือง อันนี้เหลือง นี่หักเลย อันนี้หมู่เล็ก อันจุ่มเล็กอันนี้นะ จุ่มแรกน่ะดอกใหญ่ๆ สะอ้อนเด้พี่น้องเอ้ย เฮ้ย คลิปก็บ่แตกหมื่นแตกแสนให้แหน่จักบาทเนาะพี่น้องเนาะ เก็บเห็ดหลายบ่หลายก็คือบ่แตกให้แหน่ ข้อยก็อยากให้มันแตกหมื่นแตกแสนคือเขาเด้ เบิ่งแหน่เห็ดนะ งามบักงามๆหนึ่งพี่น้อง นี่ ไข่นี่แม่นเบิด จะคือไข่งูนี่ เนาะ เอามาทำเป็นไง อันนี้นะเห็ดละโงกขาว อันนี้นะฮัก เพราะว่าแตนตอดมือข่อย อุกอ่างแทงใจ เห็นอันเห็ดเพราะว่า เห็นเห็ดเพราะว่าแตนตอด โอ้ย อยากคือไข่งูอะไรเลยเนาะ ไอ้พวกนี้นะ เอาได้ เห็ดไข่ข่อย เห็ดไข่เจ้าก็แยกอีกกระตกหนึ่ง เอาไปอีกกระตกหนึ่ง แยก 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 หมดหรือยังเห็ดละโงก เห็ดละโงกยังไม่หมดนะฮะทุกคน อยู่ข้างล่างอีก โอ้ เอามาสีเหลืองนะ เฮ้ย เรื่องนั้นนะ แตนตอดแล้วข่อยทิ่มบักแห้งๆหนึ่ง จั่วหมุนเบิดแล้วบ่จัก หมุนเบิดนั่นแหละเฮ้ย อันนี้เห็ดปวกเรา เราจะใส่อีกกะตะกร้าหนึ่ง ปอดโธ่ ถือว่ามื้อนี้นั่นเทศกาลเห็ด ตั้งแต่หาเห็ดมาถือว่ามื้อนี้น่ะหมานที่สุดเนาะทุกคน หมานตั้งแต่แบบ ตั้งแต่เช้าเลย เพราะว่าเฮามื้อเช้านี้เฮาได้เห็ดปวก ก็คือแบบได้เห็ด จะเต็มกะตาแล้ว เฮาก็มาส่ง พอเฮามาส่งแล้ว เฮาก็ไปต่ออีกเนาะ หมานแฮงพี่น้อง สะออนเด้ สะออนนำสู่ข่อยอยู่บ่ คือแบบ โอ้ย สุดใจเลยมื้อนี้นะ เป็นอยากมืดๆเนาะ กล้องก็ได้ หรือว่าอยากย้อนแสงบ่ หรือจั่งใดเนาะพี่น้อง อันนี้คือนางตุ๋ยกับนางอาจเพิ่นกำลังสิไปต่อเนาะทุกคน เฮาน่ะมาแล้ว เฮาบ่ไหวแล้ว เฮาเมื่อยแล้ว มาเด้อทุกคน มาซอยขูดเห็ดแด่ เอาเห็ดไข่นี่ออก มื้อเช้าข่อยได้หลายเห็ดไข่ อันนี้จะเป็นเห็ดปวกของเรา เห็ดปวกก็ได้ เราเห็ดแล้วเนี่ยสิบ่ค่ำมากกว่านี้ โอ้ เห็ดปวก สิบ่มืดกึบอยู่นี่บ่พี่น้อง อันนี้นะ มาเด้อ ผู้ใดสิมารับอันล้างเห็ด ล้างเห็ด ขูดเห็ดเนาะ เดี๋ยวเฮาสิไปหามาให้ เดี๋ยวเฮาสิไปหามาให้อัน ส่วนเฮาไปหามาอย่างเดียว ปะเฮ้ย มาเอาแม่เจ้าปะ เบิ่งแน่เห็ดมื้อเช้า เออ เมื่อเอาแม่เจ้ามาอันล้างเห็ด ลาวว่ากูปวดหลังพอตายแล้ว สิให้กูมาอันเห็ดเด้อ นี่เห็ดไข่เอามาใส่นี่ก็ได้ เพราะว่าชุดนี้มันสิได้เลือกอันนี้ออก เอ้า ส่งกันจนขาดพี่น้อง ส่งขาสั้น ส่งขายาวก็ได้ ส่งขายาวก็จนขาด ตอนเก็บมันดีๆ อยู่ได้เห็ดอันนี้นะ ก็เห็ดกะตาขวมมื้อเช้านี่ เพราะว่าแล่น อันเจ้านั่นแหละ เห็ดปวก เห็ดปวกแบบเพิ่งไปว่าสี่ดอก โอ้ ยังดีที่เพิ่นเห็นอันหมู่ใหม่ให้พี่น้อง เออ ซั่นละสิฮ้ายเพิ่น อันนี้เห็ดเผิ่งผู้ลาวนี่แหละ แม่น บอกเขายัน โอ้ย เห็ดไข่ เห็ดไข่ก็จะแยกออก เห็ดไข่นี่เฮ็ดได้ไว้พี่น้อง อันนี้รอบแรกที่เฮาได้ ค้อนโป่ง เออ เรียกว่านั่นแหละ รอบแรกที่เฮาได้อะ ทุกคนจะไปอีกมุมหนึ่งก็คือทางลุ่มเฮือนนางตุ้ยๆ ไปอีกโซนหนึ่งเนาะ แต่ว่า ส่วนตัวนี้ก็จะได้อยู่ข้างบ้าน นี่ตัวนี้ข้างบ้านข้างเฮือนเขาเจ้าเลยที่จะปลูกไม้ โอ้ย เนี่ยเห็นบ่ เห็ดไข่เขาก็เต็มเบิด ดอกจาน มาใส่ เดี๋ยวก็สร้างมาโลด คือว่ามื้อนี้นะเห็ดละโงกมันจะเกินอยู่เด้ ไข่ขวดก็อยากเกินได้พี่น้อง มื้อนี้นะเห็ดไข่ขวดก็หลายได้พี่น้องเอ้ย มื้อนี้นะได้ เออ หมู่เดียวนี่เป็น 10 เลยอยู่ในอันนั้น มันเป็นอะไร เห็ดไข่ใช่ไหม แตกแล้ว อันนี้เห็ดเผิ่งอีก โอ้ บ่เอาเลย เละหลายกัน เอานี่ยังเห็นอยู่ จะนึ่งข้าวบ่ มัน อันนี้นะ อันนี้เราจะแบ่งให้พี่ให้น้องนะ ดูๆ แล้วอะ เราจะไม่ไหว มีแต่เห็ดเผิ่งขาวเนี่ยพี่น้อง นี่แหละตัวมันแซ่บ จะสิเลือกไว้บ่เห็ดเผิ่งขาว นี่คือเผิ่งขาวน่ะบักหลายนี่แหละ โอ้ บ่รอดสิ เพราะว่านี่ นี่ก็คือ เอาบ่ บัดตอนเก็บมันคืองามอยู่ บัดมาฮอดเฮือนบัดเฒ่าเบิด เก็บกะตาไว้ เดี๋ยวเอาไว้มันเน่าแล้วไปทิ้งอยู่พุ่น กินป้า นี่น่ะ ตอนข้อยเก็บมันเจ้าเอิ้นข้อยว่อนๆ น่ะ แฮงดอกน้อย นี่ ไข่มันเนี่ย เอาเรื่องประมาณเรื่องคุ้ม โอ้โห ค่อยๆๆๆ มันมีละโงกด้วย โอ้ย ขนมข้อยบ่ได้กิน นี่เห็ดละโงกนี่เอาไป บ้านแล้วนี่ โอ้ย มือข้อย เนี่ย พี่น้อง ผลงานวันนี้ นี่ก็แคปรูปหน่อย โอ้ย ยังมีเห็ดปวกอยู่ตรงนี้ด้วย มาเอาเห็ดปวกมา เอาไปข้างหลัง เขาแคปรูปอยู่ด้วยพี่น้อง จักหน่อย นี่พี่น้อง อันนี้เห็ดรวม เห็ดเผิ่งขาวเนาะ เห็ดเผิ่งซาด เห็ดเผิ่งน้ำคาม อันนี้นะ เออ เนาะ ส่วนอันนี้ก็คือเห็ดปวกและเห็ดไข่ อันนี้เห็ดไข่ของเฮาเนาะ เออ เฮ็ดจั่ง เฮ็ดแนวใดไว้ดีทุกคน แต่ว่าเห็ดปวกนี่ขอกินก่อนเนาะทุกคน ข้อยสิผัดมื้อแลง ผัดอีแหละ เจ้าอยากแกงเจ้าก็แกง ข้อยสิผัดใส่หมู เออ ข้อยกินแกงบ่ได้เฮ้ย เห็ดละโงก เห็ดได้แซ่บพี่น้อง ป๊าดโถ เบิ่งแหน่ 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 อื้อหือ ปั่นกะจั่งปั่นเนาะพี่น้องเนาะ จะปั่นใครอะไรยังไงเนาะ อุ้ย แขนกะไข่ ตอดอยู่แต่พี้เด้อทุกคนเลย เอาไข่เข้ามาจะลงฮอดพี้ เบิ่ง ซื้อยาแก้แพ้มากิน ตอดอยู่หลังมือ แต่ว่าไข่เขา เต้นเด้ โตซ้ำโตนี่ อันมื้อเช้านี่ อันซุมนี่นะ มีแต่ดอกง่ายๆ พี่น้อง ซ้ำค้อนตีโป่งเลย อันนี้นะบ่ได้อันใดเด้ อันนี้บ่ได้เบิดแล้วนะ นี่ซุมนี่นะ ซ้ำค้อนตีโป่งนี่ บักงามๆ หนึ่งตอนเช้านะ แต่ว่ามันก็บานเบิดแล้วเนาะ แต่ว่าอันนี้นะ ข้อยเข้าไปมื้อเช้านะ ข้อยบ่เห็น มันอาจสิเป็นไข่เนาะ เป็นไข่ เออ ไปแต่เช้านะบ่เห็น อันเฮากลับมาประมาณรอบเที่ยง เพราะว่ายืนไล่ซ่าอยู่พี่น้องเอ้ย มันสิบ่อันนั้น ไปพี่น้องเอ้ย เดี๋ยวสองเฒ่าก็สิพากันขูดเห็ดอยู่นี่ก่อนละกัน เบิดสู่ผู้สู่คน แต่ว่าคลิปนี้อำลาพาจากก่อนละกันเนาะพี่น้อง สิแบ่งเห็ดให้เอื้อยให้น้องเนาะ เออ เพราะว่ามื้อนี้เฮาได้หลายพอสมควร เห็ดละโงกก็ให้คุณแม่นำ เห็ดปวกนี่ถือว่าสิเป็นของเฮากินนี่ แลงบ่เอื้อสิผัดกะเพราเนาะ กับเห็ดไข่ก็สิให้บ่าวน้ำเอาะไว้ต่างหาก เจ้าเอาะเป็นดอกโลดเฮ้ย บัดนั้นแล้วให้อีแม่ลาวเอามาปิ้ง แซ่บ แต่ปีก่อนเด้ข้อยล้างแล้วข้อยก็เอาะ แล้วข้อยก็เอามาปิ้งให้ตำ แล้วก็ยังหอมยังแซ่บคือเก่าเนาะพี่น้องเนาะ ขอบคุณทุกคนเด้อ จั่งใดก็ฝากเบิ่งคลิปก่อนหน้านี้ด้วยกันเนาะพี่น้องเนาะ ช่วยกันกดไลค์กดแชร์หน่อยเด้อพี่น้อง คลิปอันเห็ดละโงก 59 ดอก กับเห็ดปวกเนาะ เออ บ่าวเอื้อเฮ็ดเป็นคลิปเป็นคลิปลงไปเนาะทุกคน